여러분 안녕하세요. 오늘은 마당에서 토끼고기를 구워 먹어볼 건데요. 지금 여러분들 고기 잘 보이시라고 지금 각도가 지금 이렇게 하고 있네요. 토끼입니다. 방송 시작 전에 시즈닝은 일단 다 해놨어요. 올리브유랑 고추랑 허브 소금 좀 뿌려놨어요. 근데 엄청 커요 이게. 이게 진짜 토끼가 이거 크기 봐요. 뭐지 이렇게 크노? 근데 치킨? 자, 비비줘야겠다 이거. 이렇게 먼저 익힐까? 닭고기랑 맛이 비슷하대요 이거. 다 익을 때까지 좀 일이 많겠네요. 자주 뒤집어줘야 될 것 같네요. 사기lim이다. 충길이 오빠 하이. 소리 좀 줄여줘. 기름이 막 나오기 시작했어. 엎드려 받쳐. 엎드려 받지 마. 영토 친구가 절규해준다. 잘못했어. 잘못 안 했어. 이 새끼가 막. 잘못했어. 잘못 안 했어. 잘못했어. 잘못 안 했어. 다리 쪽이 좀 늦게 익는다 하더라고요. 영상 보니까. 지우야, 두 명이요. 아, 이 얼마예요? 18만 2,500원이. 이쪽은 좀 익은 것 같아요. 이쪽 위에는. 다리 쪽은 진짜 오래 걸린다.
진짜 그냥 닭고기 맛인데? 아 그래? 엄청 고소한데? 닭고기보다 근데 살짝 질겨요. 터벅살 쪽이. 근데 맛있어요 진짜. 막 생각처럼 냄새 나고 그렇지 않아. Nope. 이 부위는 좀 다를 것 같기도 해. 이 부위. 근데 진짜 닭고기라도 믿겠다. 이거 그리고 닭볶음탕 하면은 닭고기라도 믿을 것 같아. 소금 찍어서 한번 먹어볼게. 소금. 소금 찍으니까 퍽퍽한 닭가슴살 소금을 찍어 먹는 맛이. 나는 차라리 이 돈이면은 양갈비를 사 먹겠어. 저처럼 호기심이 왕성하신 분들은 한 번쯤 호기심을 해결하고자 이렇게 드시면 괜찮아요. 뭐 아주 뭐 맛이 없는 맛은 아니에요. 다만 내가 이 돈을 주고 지금 이 비도 개를 치우는데 마당에서 장작을 떼어가면서 눈에 눈뽕 한 것이 쳐맞고 눈물 찔끔찔끔 흘려가면서 이 개고생을 하면서 먹기에는 맛있는 맛이 아니다 이 말이지. 아직 익지도 않았는데. 이겼어. 조금 더. 아니야 이겼어. 아니 면은 그런데 한입만 먹어. 아니야. 아, 그 진짜? 한번 그걸로 한번 먹어봐. 한 입이 얼마나인지 보고 싶어졌어 갑자기. 일 받치면 안 먹어. 나 완전. 매워? 어. 토끼가 더 맛있는데.